আমার জাগা তার নবাবি। ও দিন দিয়া গেলাম, দেখি বেটায় আইজ তুলো। ও ভাই আমার ফিশারি পথ। দেখি বেটা অইলে তার কিচ্ছু করো। ও ভাই যাইমু আর আইমু। ইবা কিওর চিন দিছো? আমার ইবা কিতা? হবাদত যাও। ও বিচার করিয়া বেটাইন্তে নমুনা করতে আমি ও ভাই আমার পথ। খানো যাইতে, ইবা খানো যাইতে? আমার ও নো ডাইরেক্ট ও তখন তরি আমার ইবা, তোমার বেটিও ইবা তো তাই জানি দেখমু। তুই নিবা যাইতে খানো? মানু নো আলি গেছো। হবা, হবা, তুই তো তোর জাগাত যা। শৈল ইবা যাও। আমি আমার হবা, তুই তো হবা, তুই যা। গুদি নারী। আমি ইদ্দি আছি। আমার জাগা লইয়া তার বেটাগিরি। ও দে। ও, বাজার থেকে বেটাগিরি। বাড়ি দিমু। বলতে আরে বা, কিতা হইছে? তুমি তাই নিয়ে মাইর করো কি বা? দেখি, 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 আমি তুমি এই খাতে আইছো। ও, বেটারে, বেটারে বলতে ওরা। ইবা দেখে না নি হুরকি? আচ্ছা, ওই যে, ওই যে, হুরকি তো দাম রে বউ। আচ্ছা, দেখি, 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 দেখি। গোদানি না, গোদানি আচ্ছা, দেখি, দেখি, ওগু ফালাও না, দেখি, আমি জিনিসটা আছে। বেটারা তোর ওগুলো ফালাও, তুমি আচ্ছা। আমার ওগুলো ভাই আর মাই, আচ্ছা, মাই না, না, খাইতাই নি আমারে। তোমার ওগুলো ফালাও, তোর বাবা ফালাও, বাবা ফালাও। কিতা হইছে তুমি তার দোকানে? আগে আমারে ওখান কও, তোমাদের বিষয় কিতা ও হইছে? দেখো, সীমা ও ভাই। হে আমার, সীমা রে, ও ভাই রে, ও ভাই রে, বসে। আচ্ছা, আচ্ছা, দেখি, ও সীমার চিন নি তোমার জানি। ওই। আমি কই একটা জিনিস, আমার মাত শুনো। কও। ইটা তুমি তাইন দুজনে দরবার করিয়া সীমা ইবা আর হিবা কইয়া দুজনে শেষ হইতো না। ইনো বিচারি আছইন মানুষ, মনে করো বিচারি দুইজন লইয়া বইলে। সীমা কুনবায়, কার কুনবায় দি, এমনে ওগু শেষ হইব। আর তুমি তাইন ওজন একজনে ইট লইছো আর একজনে যে গদা লইছো, একজনে যে আর একজনে বাড়ি মারি যদি লাঠি দি মাথা পারিলিতে, আর তুমি যদি ইট দি মারতায়, তোমার হরু ভাই না বড় ভাই? আমার হরু ভাই। তে ও দেখো, তুমি বড় ভাইর বাদে লাঠি লইছো, ও যে মাইর ডাঙ্গা করতায়, জেলো যাইতায়, কত পয়সা লাগবো, ইটা ইলা না। বিচারি চাইরজন লইয়া বইয়া, ও কিলা সমাধান। তুমি তো এক কাম করো, ও যে ফরিদ আছে না নি? হ্যাঁ। তার গেছে যাইও গিয়া, তুমি যাইও কইলা, গিয়া তারে কইও, তুমিও যাইও, গিয়া তারে বেটারে কইও, ও হে তোমার তানরে শেষ করি দিব। তার কিতা খবর দিলে, কিতা হইছে? তার ভাই এক দরবারর বিষয় লইয়া, তোর সীমাগুদে বয়ে গেছলা। হ্যাঁ। তখন ইগে তো আরো বা কতক্ষণ আইয়া তো সীমা ঠেলিয়া চিন্দিয়া গেল গিয়া। কিতা হইছে সীমা? তখন তো হে কয় ওবাদি। কিতা হইছে এখন সীমা লইয়া হে কিতা কয়? এখন ওবাদি বলে আরো ফাই বলে আরো এক নল। ওবায় দিনি। তুমি তো তোমার হাতে সীমা বইয়ে দিয়া গেলায়। ইখান তো ঠিক আছে, আমি তো বইয়ে দিলাম। এখন হে কিতা কয়, কয় নি তার ওবায় আরো এক নল? হয়, হয়। না, আর কোনো বেড়াউরা আছে? না, বেড়া কোনো না, বেড়া এগু আছে, তার তো ফুরকিত বাট আছে না নি? হ্যাঁ। এখন ফুরকিত আমি আর যাইতে পারতাম না, তার দেশে ভাই ফত বাহরি যাও, আমার ইবা একবারে আর ফত নাই। আজি তো এক কাম করিস। হ্যাঁ। তারে ফুরকি তুই টোটালি ইবা যাইতে দিস না। আচ্ছা। তার যেছা ভাই, তার পথ বার করিয়া মনে কয় তার হো, হবায় ঘুরিয়া যাও। যাতে মারি ফেলাই দিবি। এতে তুই নু তোর মরণ এখান, আমি তোরে অনো আইজ কইয়া গেলাম আর কি। বাস যতখান দৌড়ানি লাগে আমি দৌড়াইমু। আচ্ছা, ঠিক আছে। তুই বিলকুল তারে ইমুকা ফাড়া মারতেও দিস না। না, যাইতে দিতাম না এগুলো। ও ওলা তুই পুরা শক্ত হইয়া থাকিস। আর ইখানও খেয়াল করিস। আরো কিছু শয়তান অকল তোমারে এ বুদ্ধি দিবা। আর বাদ দে ওখানে, হে বা যাও, ইটা বিলকুল মানিস না। না, মানতাম না। হিবাদু উপরে দিয়ে তখন দৌড়ানি লাগে, আমি দৌড়াইমু, কিন্তু তারে একবারে হিকাই নিমু। তোমারে তো পাইমু তো। ইটা 100 বার পাইবে আমারে। ঠিক আছে। আর টোটালি মোটামুটি ইবা তারে ফাড়াও মারতে দিস না। আচ্ছা, ঠিক আছে। আর আমার সময় শর্ট, আমি এখন যাই আর কি। আচ্ছা। এই বেটারে খবর দিলাম, আইতো, মনে কয় কেসো যাইতাম কি। ইগুরে ডাকিতে ডাকিতে বেটারে কতবার কইতাম। কিতা রে বা, কিতা হইছে? আইছো নি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও বা, বও, ও না বও, আমি চেয়ার একটা আনি আর। আচ্ছা, আনো। বড় সমস্যাত পড়ছি রে বা। কিতা হইছে? ও এদিন রক্ত লাল হই গেল নি, বাদু নদী নালা করি দিলাম নি। ও বেটায় আটকাইয়া নমুনা করিয়া। কিতা লাগিয়া? তুমি তো ভাই আমার সীমা দেখাই দিলায়। ও, ইখান তো ফুসকুন্নিত আমারে কয় উড়াল দিয়া যাইতাম কি? ওখান হে কয় নি? কয়। তুমি পারো যদি ফুসকুন্নি ওগু আমার ওবাদু টানিয়া দিলাও তো আমি একদম। এখন ইতা না, ফুকরে যখন আছে তোমার তো যাবা লাগবো। হ্যাঁ। তোমার তো হুরকিত না গেলে অইতো না। ইখান তো ঠিক আছে। তোমার যাবাও লাগবো। ইতা তুমি বিলকুলও মানিও না। বুঝছো না নি? দিনো কিমান তার মাত হুনিয়া বইলা, রাইতে অনো ফর দিয়া বইরা, রাইতে যাইতে দেয় না রে বা। তুমি হে অনো যদি হে পারো, তে একবারে তারে হুতাই লইও, হিবাদু যতখান কাটা লাগে আমি কাটিম। তোমার হাত জানি বহুত উপরে দিয়া আছে, বুঝছো না নি? ঠিক না নি? হিবাদু যতখান কাটা লাগে আমি কাটিম। বর্তমানে তারে সিধা করতে অইলে কিছু পয়সার কাম আছে, পয়সা খরচ করা লাগবো। পয়সা তো আমি করছি মুরে বয়ে, ও ভাই একটু মা যাকগি কিন্তু হে খেলি তো। ও ঠিক আছে, তুমি কিছু পয়সা কড়ি ওটা ব্যবস্থা করো, আর ব্যবস্থা করিয়া তুমি পয়সা কড়ি কিছু আমার টাইম দেও। তো দেখবা তারে একবারে সিধা করিলে হে ফুরকির পথও দিব, আর একবারে সিধা অই দিব। ও, ওটা আমি চাই আরো। বুঝছো নি? একবারে তারে সিধা করিলিমু। ও আগর চলতে তো তোমারে কিছু পয়সা দিলাম না নি? ওই, ওই, না, আগর চলতি দেবায় তো সীমাগু ঠিকঠাক করি দিয়া গেছলাম। পারলে ই চলতে আরো দুইয়া থবাই নিও গি, আরো কিছু দিমু। ও ঠিক আছে, অইবো। মোটামুটি তারে একবারে দুই আত না, এক নল হতারে দি হরাইমু। ও লাইন করিও। খালি তুমি ঠিক থাকিও। আমি পুরা ঠিক। ইতা খালি দেখবায় আরো কত আইয়া কইবা বুলে, অখানতা বাদ দিলাও, তুমি বিলকুল মানিও না। কিতা মাতো, আমি মাথা মারি দিমু, কিন্তু বাদ দিতাম না। হে যেতা শয়তানি করে রে ভাই, তুমারে ফুরকি যাইতে দিত না। তে আমি এখনো তারে ঠিক করি দিতাম। ও হে দেখবায় আরি, হে একবারে হে সিধা অই যাইবো। তুমি খালি আমার ঘরে সাথ দিও। ও ঠিক আছে, আমি এখন আনোর মিয়া, আনোর মিয়া। ও আনোর মিয়া। আনোর বাবু। ও। কিতা হুনিয়ার, ও ভাই, আও চাই। বাবা, আমি অনো বইমু তো। ও ভাই, আও না, ওখান ভাই, আও না। হিবা আমি যাইতাম না, আমি অনো বইমু। অনো বইতাই? হয়, হয়। আনোর বাবু, লিটন। ও ভাই, আও চাই। তুমি আমার ডাকে আইছো নি না তার ডাকে? ইনো ডাক আর কিতা রে ও ভাই? তুই আর তার চেয়ারো বইবা, আমার চেয়ারো বইবা। ও, ইতা কোন ধরনের মাত আর তুমি আমার মাতে আইছো নি? ওলাও মনো করো। তেও বউ। এভাবে যাইও না। আনো, আও, তুমিও আও। ও না। ও গালা ভালো, ও গালা লো। ও গালা লো না। আমার ইবাদ আর একবারও মারাইও না। কিতা লাগি ডাকিলে? কিতার বা, হুনলাম কিতা বলে তুমরা বাড়িত বলে বিয়ান দরবার, বাইয়ালি দরবার। ও, চলে। বাপ দাদা ও আসলা তো ইলা তো করলা না। চলে তো দরবার। কিতা সীমা লইয়া কিতা? সীমা থাকে একবার, হে আই আমারে, আমি যেটুকু থাকি না, হে আই আমার বা ঠেলিয়া আরো সীমা হরায়। আমি যে সময় রাইত ঘুমাই বেটা, হে আনিয়া দিদি আমার আরো এক হাত ভাই। মানে ইনো মানে জাগা মানে ঠেলা ঠেলি কিতা লইয়া লাগছে? তো হে আমার বা ঠেলিলা, ইনোতে আরো একজনে সীমা বইয়া দিয়া গেলা, তো বিচারি আরো একজন আছইন তো। আর করগু বিচারি? ও তো হরিজ। কোন হরিজ? ওর ও তো ফুবর। লকই বেটার ফুয়া নি? অয়, অয়। বেটা কিতা কইছে? হে তো কইছে, ইবাদি আর মানে পথ দিতাম না। হে তো তার সীমা বইয়া দিয়া গেছে। তো তুমি বা না গেলে অয় না রে বা? লিটন মিয়ারে কইয়ার। আমারে হরিজ ভাইয়ে কইছইন, ইবাদি তো আমি মরি বাঁচি হবাত যাইতাম। আমার ফিশারি তো যাবাও লাগবো। তুমার ফিশারি নি হবা? ওরে বা। তান ফিশারি আছে নি হতারও? ও, তার ফুরকিত বাট আছে। তে তো হবা যাইতে লাগবো তো হে তো। হে শুনে ইবা মাটি বা যাইতে তো না, ইনো তার বাট নাই তো। তে বা ফিশারি তে যাইতো কুনবায়, ফুসকন্ডি যাইতো কুনবায় বা? তে এ বেটা কই? আমি হনো কলান বাঁশর টিন এখান বইতাম এমনি, আর আমার হনো শূন্য পানি আইতো, ইলা আনা যায়নি। ইতা মাত বাদ দেও, আমি তুমারে কই হুনো। লকই বেটার মেয়ে পিয়াজান হরিজ মিয়া, হরিজ মিয়ার কথা হুনিও না। আচ্ছা। আমরার ইয়ো আছইন। ও। আব্দুস সালাম বেটার ফুয়া যেন। আচ্ছা। মেসাব, তাইনরে একবার আনিও। আনিয়া দুইজনে বইয়া, বাইয়া চলির ওখান শেষ করি দেও ওখান। মেসাব বেটারে আনিও। কাইলকু একবার আনিয়া ওখান শেষ করিলাও বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমার অনো আইলাম রে বা, ও যে সীমাটা ঠিক করি দিছলা। আচ্ছা। তখন তো আমরা দশ বার কাইলকু 10টার সময় বিচারর বৈঠক। আগামী কাইল নি? অয়, অয়। তে কাম করো বা। হ্যাঁ। ও তুমি তাইন শেষ করিলাও, আমার কাইল খুব বিশেষ অসুবিধা। কানো যাইতা? আমি কাইল যাবা লাগে রে বা, আমার ভাই এগু খুব বেশি বেমার। তো তুমি ছাড়া তো ইখান আপনে নু সমাধান করলাম মনে হয়। না, যখন তুমি তাইন ডেট বুয়াই দিছো, ডেট তো ফালাই দিছো না নি? অয়, অয়। ডেট ইখান তো আর আমি আর জানি না বা, আমার লগে তো আর যোগাযোগ করছো না। আচ্ছা। ও তুমি তাইন শেষ করতে পারবা, ও তুমি তাইন কাইল ওখান শেষ করলিও। আর আমার খুব অসুবিধা এখন, আমার ও এখন যাবা লাগে, বর্তমানে আমার ভাই এগু হসপিটাল। আর ও কাইল তুমি তাইন ওখান শেষ করিলিও। আচ্ছা, আচ্ছা, আমি আচ্ছা, তে যাও তুমি। ও বিচারি সাহেব, ও, কউক্কা। কালকে 10টার সময় আমরার ওখানো একটা মিটিং আছে, আপনে যেলান অউক উপস্থিত থাকার লাগি আমি কইয়ার। কিতার মিটিং? ও ন, সীমা লইয়া দেখছো না নি? হেন লগে বেড়া লাগলো। ও, তুমার তান বাইয়ালি দরবারো গুনি। অয়, অয়। কিতা অইছে এখন? ইখানো তো এখন মাঝে পড়ছইন একজন। আচ্ছা। ও মদন দাদা, তাইন কইছইন, ইনো যদি ইখান শেষ অয় না, বেড়া অর। তে কাম করো, এখন বর্তমানে দেখো, ইনো তো আর আমার আর এখন দেখি আর চলার বুঝ আর নাই, আমার তো এখন পেট ফিট আছে না নি। হ্যাঁ। এখন একজন যখন হামাই গেছে, শেষ করিলে আর আমার খুব অসুবিধা, আগামী কাইল আমার খুব অসুবিধা, আমি একবার না গেলে অর না। তে হেনে লইয়া ওখান শেষ করিলেইও। আচ্ছা, অইবো। আল্লাহ, কি বুঝে হামাইছে অনো, হামাইয়া আমার তো পেটো ওলা লাত মারা মারছে। এখন তো আমার আর উপায় নাই। আমি হুনো, তুমার তানোর মাতে আইছি, নিজর সময়রও কিছু শর্ট আছে, সময়র অভাব আছে। তুমি তাইন ওদের বেটারে ধরছো, আমি ইতা তলে তলে তুমার তানোর ইতা কিছু আটিয়া আমি খবরা খবর লইছি। দো ভাইয়ে দরবার লাগছে, কোনো মানুষ বালা এখন তুকাই পাইছো না, হো গেছো হগুর দারো। ইগে অবস্থা কিতা করছে তোমার দারো? অগুর দারো এখান আইয়া কয়, হগুর দারো এখান আইয়া কয়। কইয়া লাগাইয়া কতখান বাড়াইয়া থইছে, ইখান কুন্তা বুঝবারায় নি। মাইর লাগিয়া লেও নু বেটা, আমরার দারো আয়, ওটা লাগি তো আর তুমি মানুষ পাইছো না, গাঁওত খুঁজাইয়া আনো, সীমার ফুড়ি ওগু মারাই লইছো। ওটাও তো মদন দা আনা। মদন দা আনা, আমার ইতা দেই না, কি অবস্থা হইতো আর কিতা মনে করতায়? এক কাম করো, ইতা মানুষর দারো যাইও না, বেটার বাড়ি ঘর দেখলায় নি, অবস্থা কিতা, এমনে তো খালি মানুষর পয়সা খাইতো। অবস্থা কিতা হইছে দেখছো নি, ওটা করি করি। ইতা বালা নায়। ভাই, এলে দুইজনে মনোমালিন্যতা লাগি গেলে, ওখান কিলা দুইজনে বুঝাবুঝি করলে, কোনো আউট মানুষর মানে একজনে ভুল করলে, আর একজনে ওখান জিও করলে, সংশোধন করলে, আর একজনে বুঝিলে বলে ওখান আল্লাহ হইব। আমি আর একজনরে মারা যাইও না, ও ভাই গো মারলেও তোমার। আর দুজনে হাত মিলাও, উঠো, উঠো, ইতা মনে রাখিও, হাত মিলাও। হাত মিলাইলাও। হাত মিলাও দুজনে। শেষ হইছে তো? শেষ হইছে। কোনোদিন ইতা বিয়া করে মানুষর দারো যাইও না, নিজে নিজে ঘরর দরবার শেষ করলে। আর এগুরে কোনোদিন আনিও না।